여러분 안녕하세요. 여기는 힙하오 코리아 채널입니다. 요즘에 11랩스는 AI 생성 도구를 통해 폭발음이나 기타 사운드 이펙트를 사용자의 프롬프트에 맞춰 생성할 수 있는 새로운 사운드 이펙트 AI 도구를 발표하였습니다. 이 도구는 팟캐스트, 영화, 게임 제작에 필요한 최대 22초 길이의 사운드를 생성할 수 있으며 사용자는 최소 4개의 다운로드 가능한 오디오 클립 옵션을 제공받습니다. 11랩스의 사운드 이펙트 도구는 무료로 사용할 수 있지만 상업적 라이선스가 필요한 경우 유료 플랜을 이용해야 합니다. 무료 사용자들은 생성된 오디오 클립을 사용할 때 엘리벤 너브즈, IO를 제목에 포함하여 출처를 표시해야 합니다. 이제 시도해봅시다. 영어의 지령을 입력해야 정확한 음향 효과를 생성할 수 있다는 점에 주의하세요. 고양이 싸우는 소리를 입력해볼까요? 이 몇 가지 효과음은 모두 그냥 보통인 것 같습니다. 문을 급하게 두드리는 소리를 한 번 더 해봅시다. 이번에는 효과가 아까보다 좋아졌네요. 특히 첫 번째 소리는 사실적입니다. 여기를 클릭하면 다운로드하거나 수집할 수 있습니다. 여기를 클릭하면 수집된 소리를 볼 수 있습니다. 사용하기가 체험감이 좋고 사용 방법도 간단합니다. 또 게임이나 생방송에 사용할 수 있는 실시간 효과음 소프트웨어를 추천하려고 합니다. 바로 힙하오 보이스 체인저입니다. 이 소프트웨어를 사용하면 디스코드나 게임에서 여러 가지의 효과음을 재미있게 사용할 수 있습니다. 아래에 링크를 클릭하여 보이스 체인저를 설치한 후 실행하세요. 지금은 힙하오 소프트웨어를 열고 다양한 사운드보드를 원하는 대로 해볼 수 있습니다. 자, 이렇게처럼 사운드보드뿐만 아니라 더 재미있는 것은 실시간 음성 변조도 가능합니다. 관심이 있으시다면 빨리 아래 링크를 클릭하셔서 다운로드 받아보시기 바랍니다. 모르는 부분이 있으면 댓글을 남겨주세요. 오늘은 여기까지 하고 여러분에게 도움이 되었다면 채널을 구독하고 좋아요를 눌러주세요. 여러분의 시청해주셔서 감사드립니다.